ఫ్రెండ్స్ అమెజాన్‌లో వాషింగ్ మీద మంచి ఆఫర్స్ అయితే ఉన్నాయి. ఈ ఆఫర్‌లో మీరు ఒక మంచి వాషింగ్ మిషన్ తీసుకోవాలనుకుంటే వీడియోని అయితే ఎండ్ వరకు చూడండి. నేను ఇదివరకే ఒక వాషింగ్ మిషన్ కొనేటప్పుడు ఏ ఫీచర్ చెక్ చేసుకోవాలని చెప్పి చాలా ఈజీగా ప్రతి ఒక్కరికి అర్థమయ్యేలా వాటి బయింగ్ గైడ్ గురించి అయితే ఒక వీడియో చేశాను. ప్రతి ఒక్కరు ఆ వీడియో చూడండి. ఆ వీడియో లింక్ అయితే నేను వీడియో కింద డిస్క్రిప్షన్‌లో ప్రొవైడ్ చేస్తాను. వెళ్ళి ఆ వీడియో చూడవచ్చు. ఫ్రెండ్స్ మీరు ఒక మంచి వాషింగ్ మిషన్ ఆఫర్‌లో కొనాలనుకుంటే మీకు కనిపిస్తుంది చూడండి. ఈ వీడియో కింద డిస్క్రిప్షన్‌లో అయితే కొన్ని వాషింగ్ మిషన్ లింక్స్ ఇస్తాను. అంటే రూ. 20,000 బెస్ట్ వాషింగ్ మిషన్ అని చెప్పేసి 30,000 అని చెప్పి లింక్స్ ఉంటాయి. ఆ లింక్స్‌ని కొనుక్కోండి. దాంతో పాటు ఇక్కడ నేను చూపిస్తా చూడండి. ఇక్కడ మీకు కనిపిస్తుంటుంది. సో, ఈ లింక్స్ మొత్తం నేను ప్రొవైడ్ చేస్తాను. ఇక్కడ అమెజాన్ యాప్ అయితే ఓపెన్ చేశాను. ఇక్కడ చూడండి మీకు స్టార్టింగ్ అయితే ఎల్‌జీకి సంబంధించి 7 కేజీ వాషింగ్ మిషన్ చూడండి. ప్రెజెంట్ దీని ప్రైస్ చూసుకున్నట్లయితే రూ. 27,490 ప్రైస్ అని చూపిస్తుంది. మీకు ఆఫర్‌లో గాని ఈ వాషింగ్ మిషన్ మీరు కొన్నారనుకోండి, ఇది చెక్ చేసినట్టయితే కూపన్ కోడ్ అయితే ఒక రూ. 1000 కూపన్ కోడ్ అయితే ఉంటుంది. ఎస్‌బీఐ క్రెడిట్ కార్డ్ గాని మీ దగ్గర ఉందనుకోండి, ఒక రూ. 4,000 డిస్కౌంట్ అయితే వస్తుంది. మీకు ఎల్‌జీ నుంచి 7 కేజీ వాషింగ్ మిషన్ అయితే రూ. 22,990 ప్రైస్‌లో ఈ వాషింగ్ మిషన్ రావడం జరుగుతుంది. సో, ఈ ప్రైస్ విషయానికి వస్తే చాలా బెస్ట్ అని చెప్పుకోవచ్చు. ఈ వాషింగ్ మిషన్ రెగ్యులర్‌గా మీకు ఒక 28,000, 29,000 దాకా ప్రైస్ అయితే ఉంటుంది. కానీ మీరు ఆఫర్‌లో కొన్నారనుకోండి, మీకు రూ. 22,990 ప్రైస్‌కి మాత్రమే ఈ వాషింగ్ మిషన్ అయితే రావడం జరుగుతుంది. ఈ ప్రైస్‌లో ఈ వాషింగ్ మిషన్ చాలా బెస్ట్ అని చెప్పుకోవచ్చు. దాంతో పాటు నెక్స్ట్ ఇక్కడ సామ్‌సంగ్ సంబంధించి 7 కేజీ 5 స్టార్ వాషింగ్ మిషన్ అయితే ఉంటుంది. ఈ వాషింగ్ మిషన్ కొనకండి. నేను ఎల్‌జీకి సంబంధించి ఈ వాషింగ్ మిషన్ యొక్క లింక్ అయితే నేను వీడియో కింద డిస్క్రిప్షన్‌లో ప్రొవైడ్ చేస్తాను. అక్కడ ఈ వాషింగ్ మిషన్ తీసుకోవచ్చు. దాంతో పాటు నెక్స్ట్ అయితే ఐఎఫ్‌బీ బ్రాండ్‌కి సంబంధించి 6 కేజీ 5 స్టార్ సంబంధించి వాషింగ్ మిషన్ ఉంటుంది. ఫ్రంట్ లోడ్. సో, ఈ వాషింగ్ మిషన్ ప్రైస్ చూసుకున్నట్లయితే మీకు రెగ్యులర్‌గా ఒక 20,000 దాకా ప్రైస్ అయితే ఉంది. 22,990 ప్రైస్ అయితే ఉంది. మీ దగ్గర ఎస్‌బీఐ క్రెడిట్ కార్డ్ ఉన్న దాంతో పాటు ఇక్కడ మీకు కూపన్ కోడ్ అయితే ఉంటుంది. ఒక రూ. 2,000 కూపన్ కోడ్ అయితే ఉంటుంది. కార్డ్ ఆఫర్ అయితే రూ. 12,000 కార్డ్ ఆఫర్ అయితే ఉంటుంది. టోటల్‌గా మీకు రూ. 19,740 ప్రైస్‌లోనే ఈ వాషింగ్ మిషన్ రావడం జరుగుతుంది. ఐఎఫ్‌బీ నుంచి 6 కేజీ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ కావాలనుకుంటే ఈ ప్రైస్‌లో రూ. 19,740 ప్రైస్‌లో ఇది చాలా మంచి ఆప్షన్ అయితే అవుతుంది. ఈ వాషింగ్ మిషన్ మీరు తీసుకోవచ్చు. మీ బడ్జెట్ అంతా ఒక 20,000లో ఒక మంచి అంటే ఫ్రంట్ లోడ్ 6 కేజీ వాషింగ్ మిషన్ కొనాలనుకుంటే ఐఎఫ్‌బీ బ్రాండ్‌కి సంబంధించి వాషింగ్ మిషన్ మీరు తీసుకోవచ్చు. ఇది చాలా బెస్ట్ ఆప్షన్ అయితే అవుతుంది. దాంతో పాటు ఇక్కడ మీకు వర్ల్‌పూల్ అయితే ఉంటుంది. ఈ వర్ల్‌పూల్ అయితే మీరు తీసుకోకండి. నెక్స్ట్ సామ్‌సంగ్ ఉంటుంది చూడండి. సామ్‌సంగ్ బ్రాండ్‌కి సంబంధించి ఇక్కడ 8 కేజీ ఇది ఫుల్లీ ఆటోమేటిక్ టాప్ లోడ్ వాషింగ్ మిషన్. ఇది కూడా చాలా బెస్ట్ ఆప్షన్ అవుతుంది. ప్రెజెంట్ ప్రైస్ చూసుకున్నట్టయితే మీకు ఇక్కడ మీకు ఈజీగా దీని ప్రైస్ రూ. 19,990 ప్రైస్ అయితే ఉంది. ఈ ప్రైస్ మీరు కొనకండి. ఇక్కడ మీకు చూసుకున్నట్టయితే కూపన్ కోడ్ ఒక రూ. 1000 కూపన్ కోడ్ అయితే ఉంది. కార్డ్ ఆఫర్ చూసుకున్నట్టయితే ఒక రూ. 2,500 కార్డ్ ఆఫర్ అయితే ఉంది. మొత్తం మీకు రూ. 16,490 ప్రైస్‌లో ఈ వాషింగ్ మిషన్ రావడం జరుగుతుంది. సో, మీరు ఒక రూ. 16,000 టాప్ లోడ్ వాషింగ్ మిషన్ తీసుకుంటే ఇది చాలా బెస్ట్ ఆప్షన్ అవుతుంది. దాంతో పాటు కొంచెం ఇక్కడ ఈ వాషింగ్ మిషన్ కూడా అవాయిడ్ చేసుకోండి. ఇక్కడ మీకు మళ్ళీ ఐఎఫ్‌బీ బ్రాండ్‌కి సంబంధించి మీకు మంచి బ్రాండ్ కావాలనుకుంటే ఐఎఫ్‌బీ బ్రాండ్‌కి సంబంధించి 7 కేజీ వాషింగ్ మిషన్ అయితే ఉంటుంది. దీని ప్రైస్ కూడా మీకు 26,000 దాకా ప్రైస్ అయితే ఉంటుంది. మీ కార్డ్ ఆఫరు కూపన్ కోడ్ అప్లై చేసి రూ. 23,490 ప్రైస్ అయితే ఉంటుంది. ఇక్కడ మీకు ఒకవేళ ఎల్‌జీ బ్రాండ్ వద్దనుకుంటే ఇక్కడైతే మీరు ఐఎఫ్‌బీ బ్రాండ్ తీసుకోవచ్చు. ఈ వాషింగ్ మిషన్ కూడా ఓకే అని చెప్పొచ్చు. ఇది కూడా బాగానే ఉంటుంది. దాంతో పాటు నెక్స్ట్ చూసుకున్నట్టయితే మీకు కొంచెం అంటే 8 కేజీ వాషింగ్ మిషన్ తీసుకోవాలండి. కొద్దిగా అప్‌గ్రేడ్ అవ్వాలనుకోండి. ఇక్కడ సామ్‌సంగ్ బ్రాండ్‌కి సంబంధించి ఇక్కడ చూడండి ఇందులో వైఫై కూడా ఉంటుంది. సామ్‌సంగ్ బ్రాండ్‌కి సంబంధించి 8 కేజీ 5 స్టార్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ తీసుకోవచ్చు. దీని ప్రైస్ చూసుకున్నట్లయితే మీకు ఈజీగా 35,000 దాకా ప్రైస్ అయితే ఉంటుంది. చూడండి మీకు ఇక్కడ 36,000 దాకా ప్రైస్ అయితే ఉంది ప్రెజెంట్ అయితే. కానీ మీరు ఆఫర్ చూసుకున్నట్లయితే ఇక్కడ కూపన్ కోడ్ మీకు రూ. 2,000 కూపన్ కోడ్ అయితే ఉంది. కార్డ్ ఆఫర్ చూసుకున్నట్లయితే రూ. 4,500 కార్డ్ ఆఫర్ అయితే ఉంది. మీకు టోటల్ రూ. 29,990 అంటే అరౌండ్ 30,000. 30,000లో మీకు 8 కేజీ వాషింగ్ మిషన్ అది కూడా వైఫై ఉంటుంది. స్మార్ట్ ఫీచర్స్ అన్నీ ఉంటాయి చూడండి. ఈ వాషింగ్ మిషన్ మీరు 100% తీసుకోవచ్చు. ఇది మీకు మంచి ఆప్షన్ అవుతుంది. సో, ఈ ప్రైస్‌లో మీకు ఈ వాషింగ్ మిషన్ బెస్ట్ అని చెప్పుకోవచ్చు. దాంతో పాటు ఇక్కడ ఎల్‌జీ నుంచి 8 కేజీ ఇది సో, ఈ వాషింగ్ మిషన్ కూడా అవాయిడ్ చేసుకోండి. సో, ఇది మొత్తం ఇవన్నీ అవాయిడ్ చేసుకోండి. దాంతో పాటు 9 కేజీ వాషింగ్ మిషన్ కావాలనుకుంటే ఇక్కడ ఎల్‌జీ బ్రాండ్‌కి సంబంధించి 9 కేజీ వాషింగ్ మిషన్ అయితే ఉందండి. సో, దీన్ని తీసుకోవచ్చు. దీని ప్రైస్ చూసుకుంటే మీకు రెగ్యులర్‌గా సో, ఒక 39,000 దాదాపు 40,000 దాకా ప్రైస్ అయితే ఉంటుంది. ఇందులో మీకు రూ. 2,000 కూపన్ కోడ్ అయితే ఉంటుంది. రూ. 3,000 కార్డ్ ఆఫర్ అయితే ఉంటుంది. 34,990 ప్రైస్ అయితే ఉంటుంది. సో, అరౌండ్ రూ. 35,000కి 9 కేజీ ఎల్‌జీ నుంచి 9 కేజీ వాషింగ్ మిషన్. ఇందులో కూడా డైరెక్ట్ డ్రైవ్ టెక్నాలజీ అయితే ఉంటుంది. ఇది కూడా మీకు మంచి ఆప్షన్ అవుతుంది. దాంతో పాటు ఇంకా మీరు 8 కేజీ వాషింగ్ మిషన్ తీసుకోవాలంటే ఇక్కడ ఐఎఫ్‌బీ బ్రాండ్‌కి సంబంధించి 8 కేజీ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ అయితే ఉంది చూడండి. సో, దీని ప్రైస్ చూసుకున్నట్లయితే మీకు ఇప్పుడు ప్రెజెంట్ అయితే రూ. 32,990 ప్రైస్ అయితే ఉంటుంది. మీరు 8 కేజీ వాషింగ్ మిషన్ ఐఎఫ్ నుంచి ఇక్కడ కార్డ్ ఆఫర్ అయితే ఒక రూ. 4,000 ఉంది. కూపన్ కోడ్ అయితే రూ. 500 ఉంది. మొత్తం మీకు రూ. 27,490 ప్రైస్ అయితే ఉంది. సో, సామ్‌సంగ్ నుంచి మీకు సో, ఈ 8 కేజీ వాషింగ్ మిషన్ అయితే ఈ ప్రైస్‌కి రావడం జరుగుతుంది. దాంతో పాటు ఐఎఫ్‌బీ నుంచి ఉంటుంది. సో, ఐఎఫ్‌బీను సామ్‌సంగ్ ఇవి 2 బెస్ట్ బ్రాండ్స్ కాబట్టి మీరు ఐఎఫ్‌బీని తీసుకోవచ్చు లేదంటే సామ్‌సంగ్ అని తీసుకోవచ్చు. సో, 2 కూడా మంచి బడ్జెట్‌లో రావడం జరుగుతుంది. 8 కేజీ వాషింగ్ మిషన్ విషయానికి వస్తే ఒక 9 కేజీ కావాలంటే ఎల్‌జీ బ్రాండ్ తీసుకోవచ్చు. ఇవన్నీ బెస్ట్ వాషింగ్ మిషన్లు. దాంతో పాటు ఇంకా మీకు ఇక్కడ అప్‌డేట్ కావచ్చు. ఇంకా మీకు చాలా ఉన్నాయి. సో, కొత్తగా మనకు లేటెస్ట్ లాంచింగ్. సో, మనకు ఈ ఫెస్టివల్‌కి అయితే లాంచ్ చేశారు చూడండి.
ఇక్కడ సామ్సంగ్ నుంచి 9 కేజీ వాషింగ్ మిషన్ ఉంది, ఎల్జీ నుంచి 9 కేజీ వాషింగ్ మిషన్ ఉంది. సో ఇవన్నీ మనకు రీసెంట్గా లాంచ్ చేశారు. సో సామ్సంగ్ విషయానికి వస్తే దీని ప్రైస్ అయితే మీకు 38,000 దాకా ప్రైస్ అయితే ఉంది చూడండి. బట్ కానీ మీరు కార్డ్ ఆఫర్ అన్ని యూజ్ చేశారనుకోండి, చూడండి 8 కేజీ. సో సామ్సంగ్ నుంచి 9 కేజీ వాషింగ్ మిషన్ అనేది మీకు కార్డ్ ఆఫర్ యూజ్ చేస్తే 6,000 రూపాయలు కార్డ్ ఆఫర్ అయితే ఉంది, 2,000 రూపాయలు కూపన్ కోడ్ అయితే ఉంది. మొత్తం మీకు 31,990 రూపాయల ప్రైస్లో ఈ వాషింగ్ మిషన్ రావడం జరుగుతుంది. సో కేవలం చూడండి మీకు 9 కేజీ వాషింగ్ మిషన్ అయితే 32,000 రూపాయల ప్రైస్లో రావడం జరుగుతుంది. ఇది కూడా మీకు మంచి ఆప్షన్ అయితే ఉంది. ఇది కూడా డిజిటల్ ఇన్వర్టర్ టెక్నాలజీ అయితే ఉంటుంది, ఇందులో డైరెక్ట్ డ్రైవ్ టెక్నాలజీ ఉంటుంది. దాంతోపాటు ఎల్జీ నుంచి కూడా 9 కేజీ వాషింగ్ మిషన్ ఉంది. దీని ప్రైస్ అయితే మీకు ఇక్కడ కనిపిస్తుంటుంది, దగ్గర 53,000 దాకా ప్రైస్ అయితే ఉంది. మీకు కార్డ్ ఆఫర్ యూస్ చేస్తే 4,500 రూపాయలు. సో ఈ వాషింగ్ మిషన్ అవాయిడ్ చేసుకోండి, ఎందుకంటే దీని ప్రైస్ అయితే ఎక్కువ ఉంది. దీనివల్ల మీకు సామ్సంగ్ వాషింగ్ మిషన్ చాలా బెస్ట్ అవుతుంది. 9 కేజీ వాషింగ్ మిషన్ 32,000 ప్రైస్లో రావడం జరుగుతుంది కాబట్టి సామ్సంగ్ వాషింగ్ మిషన్ బెస్ట్ ఆప్షన్ అవుతుంది. దాంతోపాటు వోల్టాస్ ఉంది. సో ఇవన్నీ కొత్త కంపెనీలు మాక్సిమం అవాయిడ్ చేయండి. సో ఎందుకంటే కొత్త కంపెనీలు తీసుకున్నప్పుడు సర్వీస్ చాలా ఇబ్బంది అయితే ఉంటుంది. సో మీకు ఎల్జీ కానీ, సామ్సంగ్ కానీ, ఐఎఫ్బీ కానీ, బోష్ కానీ ఈ కంపెనీస్ చాలా బెస్ట్ అయితే ఉంటాయి వాషింగ్ మిషన్లో. సర్వీస్ కూడా మీకు మాక్సిమం అవైలబుల్ ఉంటాయి, చిన్న విలేజ్ కూడా అవైలబుల్ ఉంటాయి కాబట్టి ఈ కంపెనీస్ మాక్సిమం తీసుకొని ట్రై చేయండి. అదే మీరు కొత్త కంపెనీలు తీసుకోవాలనుకోండి సర్వీస్ చాలా ఇబ్బంది పడే ఛాన్స్ అయితే ఉంటుంది. నేను కూడా చాలా ప్రాబ్లం ఫేస్ చేశాను, మైడియా బ్రాండ్కి సంబంధించి వాషింగ్ మిషన్ తీసుకొని చాలా ప్రాబ్లం ఫేస్ చేశాను, అందుకే మీకు ఇట్లా చెప్పడం జరుగుతుంది. ఇక్కడ ఐఎఫ్బీ నుంచి 7 కేజీ వాషింగ్ మిషన్ చూడండి. దీని ప్రైస్ చూసుకున్నట్టయితే ప్రజెంట్ సో ఇది అవైలబుల్ లేదంట. ఓకే, ఈ 9 కేజీ వాషింగ్ మిషన్ సామ్సంగ్ నుంచి 9 కేజీల వాషింగ్ మిషన్ తీసుకోండి. దాంతోపాటు ఎల్జీ నుంచి ఈ వాషింగ్ మిషన్లో మొత్తం ఈ వాషింగ్ మిషన్ చెప్పిన లింక్స్ అయితే వీడియో కింద, నేను వీడియోలో ఏ విధంగా చెప్పానో ఆ విధంగా వీడియో కింద డిస్క్రిప్షన్లో ప్రైజు డీటెయిల్స్ మొత్తం ఇస్తాను, అక్కడ వీటిని కొనుక్కోవచ్చు. వీటిని స్పెసిఫికేషన్ అన్ని ఎక్స్ప్లెయిన్ చేస్తే మీకు సోది అనిపిస్తుంది, అందుకని వీటి ఏమీ ఎక్స్ప్లెయిన్ చేయలేదు. బట్ నేను వీటన్నిటిని మొత్తం చూశాను, ఇవన్నీ బాగున్నాయని చెప్పేసి మీకైతే సజెస్ట్ చేయడం జరుగుతుంది. ఈ వాషింగ్ మిషన్ అయితే బెస్ట్ అని చెప్పుకోవచ్చు. వీటికి సంబంధించిన లింక్స్ అయితే ఈ వీడియో యొక్క టైటిల్ని క్లిక్ చేసుకోండి, డిస్క్రిప్షన్ అయితే ఓపెన్ అవుతుంది, లేదా కామెంట్ బాక్స్లో పిన్ చేస్తాను, అక్కడ ఈ వాషింగ్ మిషన్ మీరు తీసుకోవచ్చు. ఈ వాషింగ్ మిషన్స్ మీద మీకు కొద్దిగా ఐడియా రావాలనుకుంటే నేను బయింగ్ గైడ్ గురించి ఒక వీడియో చేశాను కదా, ప్రతి ఒక్కరు ఆ వీడియో చూస్తే వీటి మీద కొద్దిగా ఐడియా అయితే రావడం జరుగుతుంది. ఫ్రెండ్స్ ఈ వీడియో లైక్ చేసి వీడియో కింద కామెంట్ చేయండి, ఎందుకంటే ఈ వీడియో అనేది మీకు ఉపయోగపడిపోయినా మీ ఫ్రెండ్స్కి లేదా వాళ్ళ ఫ్రెండ్స్కి ఉపయోగపడుతుంది. కావున ప్రతి ఒక్కరైతే వీడియో లైక్ చేసి వీడియో కింద కామెంట్ చేసి ఈ వీడియో అయితే ఫేస్బుక్ వాట్సాప్ గ్రూప్లో షేర్ చేయండి. ఎవరైతే వాషింగ్ మిషన్ కొనాలనుకుంటున్నారో సో ఇవి బెస్ట్ ఆప్షన్ అవుతాయి. దాంతోపాటు ఇంకా మీరు ఏమైనా అంటే ఒక 10,000 రూపాయలు సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్ కొనాలనుకున్నా, లేదా ఒక 12,000 13,000 రూపాయలు ఇట్లా ప్రైస్ సో మీరు చెప్పేసి నాకు వీడియో లైక్ చేసి వీడియో కింద కామెంట్ చేయండి. మీ కామెంట్స్ బట్టి భయ్యా నా దగ్గర ఒక 8,000 రూపాయలు ఉంది, 8,000 రూపాయలు ఒక సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్ తీసుకోవాలి, ఏది తీసుకోవాలని చెప్పేసి నాకు ఈ వీడియో లైక్ చేసి వీడియో కింద కామెంట్ చేయండి. మీ కామెంట్స్ బట్టి నేను ప్రజెంట్ మార్కెట్లో బెస్ట్ ఏమున్నాయి, ఆఫర్లు ఏమున్నాయి, వాటికి సంబంధించిన లింక్స్ అయితే మీకు సెండ్ చేస్తాను. కానీ అక్కడ మీరు కొనుక్కోవచ్చు. లేదంటే ప్రతి ఒక్క టెలిగ్రామ్లో జాయిన్ అవ్వండి. గ్రూప్లో అయితే ఏమైనా డీల్స్ అనుకోండి, ఆఫర్ ఉంటే వెంటనే పోస్ట్ చేస్తాను, కావున గ్రూప్లో కూడా జాయిన్ అయిపోండి. ఫ్రెండ్స్ మీకు కానీ వీడియో తప్పకుండా లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం ప్రతి ఒక్కరి వీడియో కింద అడగల్లో కనబడుతున్న సబ్స్క్రైబ్ బటన్ సబ్స్క్రైబ్ చేసుకోండి. పక్కన గంట సింబల్ వస్తుంది, ప్రతి ఒక్కరు ఆ బెల్ ఐకాన్ని క్లిక్ చేస్తే ఆల్ సింబల్ రావడం జరుగుతుంది. ఆల్ సింబల్ క్లిక్ చేసి మన ఛానల్లో అప్లోడ్ చేసి ప్రతి ఒక్క వీడియో మీ నోటిఫికేషన్ పొందవచ్చు.